রক্ত অর অর ফরের। ইমাম হুসাইন রক্ত আতত লইয়্যে, এডিল্যা গরি আতত লই হানি হানি হদ্দে, খোদা, তুই লামকানত তাই বেগ্গিন দেহর, এডিল্যা ফরীক্ষা হনো নবীত্তুন লইয়ুম না। আল্লাহ রে, তুই হনো নবীত্তুন তো এডিল্যা ফরীক্ষা ন লস। আল্লাহ, ফরীক্ষা আঁত্তুন লদ্দে। তুই দেহর দে সাম্মদি শহীদর লাশ, আঁর ফিছেদি শহীদর লাশ, আঁর ডানদি শহীদর লাশ, আঁর বামদি শহীদর লাশ, আঁর হলবুতুর 6 মাসর দুধর বাচ্চা আলী আসগরর লাশ। আল্লাহ, আল্লাহ, আঁর ফুতর রক্ত চা, আঁই তোরে সাক্ষী গরির। اللهم إني أشهدك على هؤلاء القوم. আল্লাহ, এই কওম ইয়ন, এইউনে আঁর ফুতরর কি জুলুম গইজ্জে, আল্লাহ, তোরে রক্ত বেগ্গিন সাক্ষী গরির। এন হই বলে রক্ত ভূমিকে মেলা দি ইমাম হুসাইনে, বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ, আজি আঁর সপরিবার শহীদ অইছে। আল্লাহ, আঁর ফুত শহীদ অই গিয়ে। আঁই তোত্তুন বেহেস্ত তোয়াইতাম। আল্লাহ, আঁই তোত্তুন বেহেস্ত ন তোয়াই। আল্লাহ রে, আঁই তোত্তুন দৌলত ন তোয়াই। আঁই তোত্তুন দুনিয়া ন তোয়াই। আঁই এক্কান জিনিস তোয়াইয়ুম আল্লাহ। এই ময়দানত আঁর হইলজার টুরা আলী আসগররে হোলত লইয়েরে তোরে হইদ্দে, এই ফটিয়া সনেরা হাজার মানুষ নিজাম নিস্তব্ধ অইয়েরে, শান্তিভাবে বইয়েরে, আঁর আওলাদ অলর হতা উনি, দুনো চোগত্তুন ফানি top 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 ফইজ্জে দে। আল্লাহ রে, 12 দিন ফইজ্জন্ত, 10 দিন ফইজ্জন্ত আওলাদ রসুল মাহফিল গরি, আওলাদ রসুল কি নিয়ামত মাইনষরে বুঝাইয়ে দে, আওলাদ রসুলর কি দুনিয়া আখেরাতর কি নিয়ামত ইয়ান মাইনষরে বুঝাইয়ে দে, বুঝিবার লাইগ্যে দে। এডিল্যা নিরীহ, সিধা শান্ত মানুষ, আল্লাহ, আশিকে রসুল, এগুনুরে আঁর ফুতর এক ফুটা রক্তর বদৌলতে হাজার হাজার সুন্নি জনতা, আল্লাহ, তুই বেহেস্ত দিবি নি হঅ। এজিদি 18,000 সৈন্য, 4000 ফোরাতর ফারত। এজিদি সৈন্যর ভিতরে গলি, ডানে বামে, ডানে বামে বলইতে, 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 বলইতে। তীর হার, নেজা হার, বল্লম হার। এক একজনে বলে 30 জন, 35 জন এজিদি সৈন্যরে জাহান্নামর ফানি হাবাই ফেলাইয়ে। বিলাখের শহীদ অইয়ে। হেরি, এডিল্যা শহীদ অতে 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 50 জনর মতো শহীদ অইয়ে মুহিব্বানে আলে বাইত রসুল। বড় গরি হঅ সুবহানাল্লাহ। এবেলা হন যাইবো মাঠত? হন যাইবো? এন হইতে বলে আত্তান তুলি দি ডাক দিয়ে দে। ইবা হদ্দে আঁই যাইয়ুম দে মাঠত। অবুক ইবা হন? হদ্দে ইবা অইলদে মুহাম্মদ বিন জাইনব, অর্থাৎ ইমাম হুসাইনর আফন ভাগিনা, বইন ফুত। ইবা যেত্তে এনে যাইবো বুলি আত টাইন্যে, সাইডে মা বলে ফিছেদি আছিল, বেড়াই ধরি হোয়ালত চুম দি দি হদ্দে, অ ফুত, তোঁয়ারে গর্ভধারণ গইজ্জি দে সার্থক অইয়ে। অ ফুত, আঁই তোঁয়ারে অঙ্গ ছোঁয়াই ছোঁয়াই হাবাই দে সার্থক অইয়ে। হইলজার টুরা ফুল্লে ফুত, তুই যদি, তইলে আল্লাহর ফেরেস্তা অলে আঁরে শহীদর মা হিসাবে লেখি ফেলাইবো। হালিয়া কিয়ামতর মাঠত আঁর হইলজার টুরা মা ফাতেমারে হইয়ুম দে, মা, কারবালার মাঠত অনে শহীদর মা বনিবার আগে আগে অনর মাইয়াফুয়া তো শহীদর মা বনি গেলাম। إن الذين يؤذون الله ورسوله, যারা নিশ্চয় নিশ্চয় আল্লাহরে কষ্ট দেয় এবং আল্লাহর রসুলরে কষ্ট দেয়, لعنهم الله في الدنيا والآخرة, তারার উঅর খোদার লানত দুনিয়াত আখেরাতত। وأعد لهم عذابا مهينا, এবং আল্লাহ তারাল্লাই বুলি কঠিন আযাব অবধারিত গরি রাইক্যে, তারারে কঠিন আযাবর ভিতরে আল্লাহ মুবতালা গরিবো। সুতরাং অনরার অন্তরত এক্কান প্রশ্ন জাগে যে হুজুর, কোরআন শরীফর আয়াতর তর্জমা আঁরা বুঝি, কিন্তু আল্লাহরে কষ্ট দেওয়ানর সুরত্তান কিরকম? আঁরা তো আল্লাহরে ন দেখি, আল্লাহ দে অদৃশ্য, ইয়ানর বিশ্বাস গরি কলমা ফইজ্জি দি, মগর আল্লাহরে ন দেখি, আল্লাহ নিরাকার। এখন ইবারে কষ্ট দেওয়ানর সুরত্তান কিরকম? আর আল্লাহর মাহবুব রসুল দুনিয়াত তশরিফ আইন্যুন, দলিল আদিল্লা বেয়াগ্গিন আছে, হাদিস কোরআন বেয়াগ্গিন আছে। কিন্তু নূর নবী তো আঁরার সমসাময়িক ন, আঁরাত্তুন 1500 বছর আগে রসুল পর্দা অই গিয়ে গই। এহন ইবারে হডিল্যা হষ্ট দিলাম? তা আল্লাহ রসুলরে হষ্ট দিয়ন সুরত্তান কি রকম? কোরআন শরীফর আয়াত আঁরা বিশ্বাস গইল্যাম, কিন্তু হষ্ট কি রকম দে? এহন এই আয়াতর সম্পূর্ণ ব্যাখ্যা দিবার লাই আঁরাত্তে হাদিস শরীফ বুঝা যন ফরিবো। মানাকিবে আহলে বাইত, মেশকাত শরীফত মানাকিবে আহলে বাইত, আহলে বাইতর প্রশংসা গইত্তো যাইয়েরে মেশকাত শরীফত উগ্গা অধ্যায় আছে, অধ্যায়। ইবারে হদ্দে মানাকিবে আহলে বাইত। এডে নবী ফরমাইয়ে দে, قال النبي صلى الله تعالى عليه وسلم, আঁর নূর নবী ফরমার, من أحب حسينا فقد أحبني। যিবা আঁর হুসাইনরে মহব্বত গইজ্জে। ومن أحب حسينا فقد أحبني। ইবা আঁই রসুলরে ভালোবাইস্যে। ومن أحبني, যিবা আঁই রসুলরে ভালোবাইস্যে, فقد أحب الله, ইবা গোয়া কে আল্লাহরে ভালোবাইস্যে। বড় গরি হঅ সুবহান। তইলে সৈয়দনা হুসাইনর ভালোবাসা আল্লাহ এবং রসুলর ভালোবাসা। ইয়ান নূর নবীর হাদিস। এবার বিপরীত আইয়ুন। ومن أبغض الحسين, কেউ যদি ইমাম হুসাইনরে হষ্ট দিয়ে দে, فقد أبغضني, নিশ্চয় ইবা আঁরে হষ্ট দিয়ে। ومن أبغضني, যিবা আঁরে হষ্ট দিয়ে, فقد أبغض الله, ইবা আল্লাহরে হষ্ট দিয়ে। তইলে বুঝা যাদ্দে, আওলাদে রসুলরে ভালোবাসা, আল্লাহ আল্লাহর রসুলরে ভালোবাসা। এক্কা বড় গরি সুবহানাল্লাহ হইবো না? আর আওলাদে রসুলরে হষ্ট দিয়া, আল্লাহ আল্লাহর রসুলরে। তই হষ্ট দিতে, ও গরম পানি নয় না? হষ্ট দিতে হদিগিন আতে ঠেঙ্গে দে, হদিগিন জুবানে দে, হদিগিন আচর আচরণে দে, ঠিক না বেঠিক? এই মহরমর চান উইল্যে, এই চান্নুয়া আরবি বছরর প্রথম চান। এই চানত যারা খাঁটি নবীর উম্মত, তারা আওলাদে রসুলরে স্মরণ গরে না ন গরে? আচ্ছা, জীবনে হনো দিন যারা দুশমনে রসুল ওয়াবি, ইতারাও হনো দিন অতীতে মহররম মাসর আওলাদে রসুলর বিরোধিতা ন গরে এবং এডিল্যা হতা ন হয়। কিন্তু ইদানিং দেহা যাদ্দে বিভিন্ন পীর দাবি গরিয়েরেও এজিদর তারিফ গরের, হুসাইনর বদনাম গরের। ইমাম হাসান হুসাইন ক্ষমতার দ্বন্দ্বে কারবালার ময়দানে গিয়েছিলেন। নাউজুবিল্লাহ। নাউজুবিল্লাহ, আরো বড় গরি হঅ, নাউজুবিল্লাহ। ইমাম হাসান হুসাইন বলে ক্ষমতার দ্বন্দ্বে, ক্ষমতার দ্বন্দ্বে ময়দানে কারবালাত গেইয়ে। চাইয়ুন। আবার ইন্দি হদ্দে এজিদ তাহাজ্জুদ গুজার ছিলেন। এজিদ কোরআন হাদিসের এলমর ডিবু ছিলেন। এজিদ আমিরুল মুমিনিন ছিলেন। এভাবে এজিদর প্রশংসা গরের এবং হাসান হুসাইনর বদনাম গরের। তইলে মাথাত টুপিও আছে, গালত দাড়িও আছে, পীর মুর্শিদও দাবি গরের। আচ্ছা, এই ধরনর পীর আঁরা সুন্নি অলে হনোদিন মানি লইত ফাইজ্জুম না। কিন্তু ওয়াবি পীর অলর ভিতরে সুন্নি দাবি গরি কিছু পীর অল এজিদরে বদনাম ন গরের, চাইয়ুন না, আমির মুয়াবিয়ার বদনাম গরের। আমির মুয়াবিয়া এজিদর বাপ। জলিলুল কদর সাহাবা, কাতেবে ওহী, যেবার 12 তারুয়া হাদিস শরীফ বুখারী শরীফত আছে। বড় বড় আলেম অলে বুখারীর খতম ফরিলি হাদিস ইন তেলাওয়াত গরন ফরে। এড়িল্লা উগ্গা জলিল কদর সাহাবারে আবার বদনাম গইত্তো যায়, এত বেশি শক্ত শক্ত ভাষা ব্যবহার গরে, যিন ইমান থাকতো ন, ইমান যাইবো গই। যেন এক মুলই চট্টগ্রামর জমিয়তুল ফালাহ হদ্দে, আমির মুয়াবিয়ার সামনে একটি যুবতী মেয়ে নিয়ে আনা হয়েছিল, অপূর্ব সুন্দরী। আমির মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু হর, ওই মেয়েটিকে সর্বশরীর উলঙ্গ করে দেখেছে, চোখ দিয়ে দেখেছে। এরপর উনি বলেছে যে, "আমার এই বয়সে এই মেয়ের সাথে আর কিছু করার ক্ষমতা নাই, তোমরা এই মেয়েটাকে নিয়ে আমার ছেলে এজিদকে দিয়ে দাও।" ইবার নাম বলে গোলাম মৌলা, মুলইর নাম। অনরা হঅ, এড়িল্লা গরি যদি বেয়াদবি গরদ্দে অয়, আঁরা কি ঘরত বই থাইকতাম হদ্দে? ইনর উপযুক্ত জোয়াব দঅন দরকার ন আছে? হতা অইলদে জোয়াব দিলেও অইবো দে হারে? উগ্গা হতা আছে দে, ذلك الكتاب لا ريب فيه هدى للمتقين। হদ্দে কোরআন শরীফে হেদায়েত গরিবো দে মুত্তাকিরে, যার ভিতরে খোদার ডর আছে, ইতারে কোরআনে হেদায়েত গরিবো দে। যারত্তে খোদার ডর নাই, ইতারে হেদায়েত গরিবো না? তই এই লাশারা গো, ইউনরে আঁরা কোরআন হাদিস ফিছে হামাই দিলে হামাইতো ন। কারণ ইন বিভিন্ন কেউত্তুন এড়িল্লা টিয়া ফইসা লইয়েরে এই সমাজত এইসব কথা কয়। সুতরাং সমাজর মানুষ ইনর বিরুদ্ধে দাঁত ভাঙ্গা জোয়াব দঅন উচিত আছে না? এতল্লাই এহন ফিরর বাজার গরম অইয়ে, এডে ফিরর কোনো অভাব নাই। ফির দাবি গরি গরি আমির মুয়াবিয়ারে গাইল দের, ফির দাবি গরি এজিদর তারিফ গরের, আবার ফির দাবি গরি হাসান হোসেনর বদনাম গরের। তে এড়িল্লা ফির অলর বিরুদ্ধে যেত্তে কিছু হইয়ুম, হইবো দে তারা তো ফির আছে, এতল্লাই আর গুনুরে দেইন ন ফারে। হইবো না ন হইবো? হর দে বেশি এহন। ইয়ান খোলাসা হতা হইলাম। এবেলা কারবালা যাইয়ুম। কারবালাত ইবা উগ্গা অনেক লম্বা সাবজেক্ট। হন্নুত্তুন কারবালা শুরু অইয়ে, এইত্তুন বয়ান গইত্তে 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 সৈয়দনা ইমাম হাসানর শাহাদত ফইজ্জন্ত আইলে 3 ঘন্টা ওয়াজ গরন। হন বতে? সৈয়দনা ইমাম হাসানর শাহাদতর ফরত্তুন বয়ান গইত্তে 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 ইমাম মুসলিমর শাহাদত ফইজ্জন্ত আইলে আরো 3 ঘন্টার বয়ান। সৈয়দনা ইমাম মুসলিমর শাহাদত মহররমর 5 তারিখ। এইত্তুন সৈয়দনা হুসাইন রাদিয়াল্লাহু তাআলা আনহু মক্কা শরীফত্তুন বাইর অইয়ে দে কুফার উদ্দেশ্যে, এইয়ান বয়ান গইত্তে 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 ইমাম হুসাইনর শাহাদত ফইজ্জন্ত গেলে 4 ঘন্টা ফুরাইতো। এবার ইমাম হুসাইনর শাহাদতর ফরে হুজুরর সরে আনোয়াররে এবং আওলাদে পাক অলর সরে আনোয়াররে লইয়েরে এজিদি অলে দামেস্কত গেইল গই দে। এজিদর বাড়ি। এ দামেস্ক ফোঁছানোর ফরত্তুন কি কি ঘটনা ঘট্যে, হুজুরর সর মোবারকরে হডে দফন গইজ্জে, ইন হইতে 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 মহররম মাস ফুরাই যাইবো। তো এই হৃদয় বিদারক ঘটনা, কারবালার ঘটনা ফুরাইতো ন। কেন? তে এত বড় আনার সাগর, এ সাগরত্তুন আঁই কি হইয়ুম? তো আইস্যি হিসাবে এই আজিয়া 9 তারিখর কিছু বয়ান শুরু গরিছি। আজিয়া মহররমর ক তারিখ? 8 না? আচ্ছা, 8, 9। ইমাম হুসাইন কারবালাত আইবাল্লাই ন চায়। ও ভাইয়রে শহীদ গরনর ফরে সপরিবারে মক্কা শরীফ গেইয়ে। মক্কা শরীফ যাই আল্লাহর ঘরত ঢুইক্কে গই। ফাশে এক্কান বাসা লইয়েরে ফসার দিয়ে, তে একা কাবায়ে মুআজ্জামার ভিতরে ঢুকি গিয়ে। ঢুকি হদ্দে, খোদা, আঁর ভাই হাসান আঁত্তুন 1 বছরর বড়। তো সুতরাং আঁত্তে এহন 61 চলের, আঁর ভাইয়র 62 বছর বয়স। আঁর ভাইয়র হাছে ঘরর ভিতরে আফনজন নাই। আঁর ভাই বিবি অলরে অর্ধাঙ্গিনী বুলি হয়, বিবি অল শরীরর অর্ধেক বুলি হয়। এডিল্লা বিবির হাছেও আঁর ভাই নিরাপদ ন। আজি আঁর ভাইয়রে বিষ খাবাই দিয়ে। সুতরাং রাজনীতি হাল্লাই, সমাজনীতি হাল্লাই, কিছুই গইত্তাম ন। আর যে হতদিন বাঁচি আছি আল্লাহ, তোর ঘরর ভিতর গলিয়েরে, তুই খোদার জিকির গরি গরিয়েরে দুনিয়াত্তুন যাইয়ুম দে। বড় গরি হঅ সুবহানাল্লাহ। ইয়ান ইমাম হুসাইনর হতা। আঁই গইত্তাম ন রাজনীতি। এর ভিতরে কুফাত্তুন চিডি আইয়ে, 100 200 ন, বাস কে হদ্দে 1500 চিডি আইস্যে। এখতেলাফ, এডে এখতেলাফ আছে। 1200, 1300, 1400, 1500 চিডি আইস্যে। শেষ চিডির মইধ্যে এক্কান চিডির উত্তর ইমাম হুসাইনে ন দে। শেষ চিডির মইধ্যে কুফাবাসী অলে লেখেদ্দে, অ হুসাইন, অনে যদি ন আইয়ুন, আঁরা মজবুরে মহজ এজিদর আতত বাইয়াত অই যাইয়ুম। তো শেষ পর্যন্ত খালি এজিদ, রসুলে পাকে ফুছার লয়, ও কুফাবাসী অল, আঁর কলিজার টুকরা হুসাইন, যেনে এবাদত গরে, এনে চরিত্র সুন্দর, মানুষ সুন্দর, হতা সুন্দর, চতুর্পাশে সুন্দর, আঁর হাসান হুসাইন জন্নতি, তোরা জন্নতি মানুষর আতত বাইয়াত ন অইয়েরে, জাহান্নামীর আতত কিল্লা বাইয়াত অইলি ইয়ান হঅ। খালি এজিদে রসুলে পাকে ফুছার লয়, অ হুসাইন, আঁরা দেত্ত ভাষায় হইয়ুম দে, হুজুর 1500 চিডি দিলাম, এক্কান চিডির উত্তর ন দে অনর আওলাদে, এতাল্লাই আঁরা মজবুরান এজিদর আতত বাইয়াত অই গেই। অ হুসাইন, তোঁয়ার বিরুদ্ধে হালিয়া আল্লাহর পেয়ারা রসুলর দরবারত আঁরা কেস গরি দিম তোঁয়ার বিরুদ্ধে। ইন হইলে কুফাবাসী অলে হই, চিডির মইধ্যে লেখে, খালি কেস গইজ্জুম তোঁয়ার বিরুদ্ধে। তখন ইমাম হুসাইন বলে, আস্তে গরি কাবা শরীফত্তুন বাইর বাইর অই এক্কান মজলিস দেইক্যে। এডে জলিল কদর সাহাবা আছে দে দুই চাইরজন, হুজুরর আমলর সাহাবা। তে ইতারা বেগ্গুনরে হদ্দে, এহন এই কুফাবাসী অলে তোঁয়ার বিরুদ্ধে আঁর নানাজানর দরবারত কেস গরিবো বুলি হর। এহন অনরা কি হন? হয় যে একজন সাহাবা থিয়াই হদ্দে, হুজুর, ন যাইয়ুন, ন যাইয়ুন কুফাত। কিয়া? হদ্দে অনর নানাজানর জবানে হই দাইয়ুন নি, আল কুফি লা ইউফি, কুফাবাসী অল বেওয়াফা, কুফাবাসী অল ওফাদার ন, অনে ন যাইয়ুন। আর একজন থিয়াই হদ্দে, বেওয়াফা বুলি কি যন ন ফরিবো না? বেওয়াফার লয় কেনগরি আচরণ গরন ফরে, এই কৌশল আঁরার কাছে আছে। সুতরাং হক প্রচার গরিবার লাই ইমাম হুসাইনত্তে কুফাত যন ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। তো মিটিংয়ের সিদ্ধান্ত অইল অনে ন যাইবেন, অনর একজন প্রতিনিধি হযরত ইমাম মুসলিম যাইবো। হযরত সাইয়েদনা ইমাম মুসলিম যাইবো। ইমাম মুসলিম যাইয়েরে এই কুফাবাসী অলে আছা আছা মহব্বত গরি ডাকের, না ছলনাবাজি গরের, ইয়ানর উঅর ভিত্তি গরি ইমামে মুসলিমে যদি চিডি দে, তই অনে যাইবেন। হতা হতা ঠিক। তখন ইমাম মুসলিম গেইয়্যে, ইমাম মুসলিম বউত লম্বা ওয়াকিয়া, আঁই কিছু যাই ন ফারির, আর গলার অবস্থা ভালা ন। ইমাম মুসলিমরে তারা ফইলা ভালোবাসা দেখাইয়্যে, 40,000 মানুষ বায়াত অইয়্যে। শেষ প্রান্তে ইমাম মুসলিমরে ইমাম হুসাইন যাইবার আগে আগে তারা শহীদ গরি দিয়্যে। ইন্না লিল্লাহি। এবং তে দুয়ো গুরা ফোয়া আছিল, দুনুয়ারেও শহীদ গরি দিয়্যে এই কুফাবাসী অলে। ইমাম মুসলিমে তারার ভালোবাসা ফাই হুজুরর দরবারত চিডি লেইক্কিল, অ ভাইজান, অনে চলি আইয়ুন। অনরে ফাইলে কুফার মেডি ফইয্যন্ত বায়াত অইবো। আঁরে ফাইয়েরে 3 দিনর ভিতর 40,000 মানুষ বায়াত অইয়ে। তহন হুজুর চিডি ফাইয়েরে রওয়ানা গইজ্জে। রওয়ানা গরিয়েরে 72 জন বা 82 জন, এখতেলাফ রেওয়ায়াত। আস্তে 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 কুফার ভিতরে ঢুকি গিয়ে গই। এজিদে ইন্দি 22,000 সৈন্য, 18,000 দিয়ে দে কারবালার মাডত, 4000 দিয়ে দে, 4000 সৈন্য দিয়ে দে ফোরাত নদীর ফারত, আওলাদে রসুলরে ফানি ন দিবার লাই, আর 18,000 দিয়ে দে ময়দানে কারবালাত। তারা 22,000 বেগ্গুনর যিবা প্রধান, ইবার নাম আছিল দে নোমান বিন বশির। নোমান বিন বশির যদিও এজিদর চাকর, কিন্তু ভিতরে ভিতরে আওলাদে রসুলরে ভালোবাসে। বড় গরি হঅ, সুবহানাল্লাহ। ইবা বলে সৈন্য অলত্তুন আলি দই, আগদি গরি হদ্দুর যাইয়েরে অবস্থান গরে। কেনে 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 ইমাম হুসাইনর লয় সাক্ষাৎ অইয়ে, বড় গরি হঅ সুবহানাল্লাহ। তে ইমাম হুসাইনরে হদ্দে, হুজুর, আঁই এজিদর 22,000 সৈন্যর প্রধান। আঁর নাম অইয়ে দে নোমান বিন বশির। হুজুর, আঁই আগদি আইস্যি দে, আঁর হইলজা ছিরি যাদ্দে, কুফাবাসী অল বেওয়াফা গরি অনর ভাই মুসলিমরে শহীদ গরি দি, ফোয়াদুনুও শহীদ গরি দি। হুজুর, এহন 22,000 সৈন্য রাইক্কে দে অনরে হামলা গরিবার লাই, অনর সপরিবারে কতল গরিবার লাই। হুজুর, অনে মেহেরবানি গরিয়েরে যিক্কাত্তুন আইস্যুন, ইক্কা মদিনা শরীফ যন গই, হুজুর, আর সামনর মিক্কা ন যাইয়ুন। বড় গরি হঅ সুবহানাল্লাহ। ইমাম হুসাইনে হদ্দে, নোমান, আঁই তো রসুলর আওলাদ। এজিদর ডরে এনে এহন ফিরিয়েরে যাইলি গই। আঁত্তু তো শরম লাগের, লজ্জা লাগের। তুই হইয়্যে যে এনে বিশ্বাস গরি। আঁই যাইয়ুম গই। আঁত্তু ক্ষমতার হনো লোভ নাই। আঁই যাইয়ুম গই। তবে যাইয়ুম না, দিনত যাইতাম ন। আঁই রাইত অন ফরিবো। রাইতর আঁধারির মইধ্যে আঁই মদিনা শরীফ যাইয়ুম গই। এহন যাইলে আঁত্তু লজ্জা লাগের। আঁই রসুলর আওলাদ। ফেউয়ার ডরে বাঘ ন ধায়। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক আছে হুজুর, আঁই অনরে মহলত দিলাম, সুযোগ দিলাম, অনে রাতিয়া যাইন গই। রাইত যেত্তে অইয়ে, ইমাম হুসাইন আওলাদ অল লইয়েরে আস্তে গরি মদিনা শরীফ রওয়ানা গইল্লো। আঁইট্টি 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 রাইত গেইয়ে গই। সকাল অইয়ে, দেখেদ্দে হালিয়া রাতিয়া যিত্তুন আঁডা দিয়িল, ঘুরি ঘুরি, ঘুরি ঘুরি, ইয়ানদি রই গেইয়ে। নোমান বিন বশিরর সাক্ষাৎ অইল। হুজুর, অনে ন যন গই? হদ্দে নোমান, আল্লাহর মর্জি তো আঁই বুঝিত ন ফাইল্লাম। আঁই তো রাতিয়া আঁডা দিলাম, সারা রাত আঁট্টিলাম, ন জিরাই। কিন্তু আঁই দেখিলাম দে, ফজর অইয়র আঁই অদে অদে ঘুরি ঘুরি রই গেলাম। হদ্দে হুজুর, আজিয়া রাতিও সুযোগ দিলাম। ইয়া 8 তারিখ আজিয়া, অদে অদে 9 তারিখও সুযোগ দিয়ি, যাই ন ফাইল্লে অদে অদে। তে ফুছার লইল দে, এই নোমান, তুঁই যিয়ান ভালোবাসা দেখাইয়্যো, ইয়ান আঁই আল্লাহর মাহবুব রসুলত্তুন তোঁয়ারে লই দিয়ুম। কিন্তু আঁরে এক্কিনি গরি হঅ, জাগা যিয়ানত আঁই ঘুরি ঘুরি, ঘুরি ঘুরি রই গেলাম, জাগা ইয়ানর নাম কি? তে হদ্দে হুজুর, ইতিহাসর মইধ্যে উল্লেখযোগ্য হয়েক্কান নাম আছে। তবে এক্কান নাম অইয়ে দে বেশি মশহুর, জাগা ইয়ানর নাম অইয়ে দে কুরবে বলা। জাগা ইয়ানর নাম অইয়ে দে কুরবে বলা, করবাল্লা। আঁরা আঞ্চলিক ভাষা অইয়ে দে করবাল্লা। জাগা ইয়ানর নাম অইয়ে দে কুরবে বলা। এন হইতে বলে ইমাম হুসাইনর দুনো চোগর ফানি অর or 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 or. হাঁদদ্দে অধর নয়ন। সাইয়েদা জয়নব বিনতে ফাতেমা ডাগদি বডি আছিল। আতিক্কা ভাইয়র কান্না দেখিয়েরে একমাত্র বইন জয়নব ইমাম হুসাইনরে বেড়াই ধরি হু গরি গুজরি কাঁদি উইট্টে, ভাইরে, অনে এত হষ্ট ফাইয়্যন দে। এতদিন ঘুম নাই, হানা নাই, ফানি নাই, কিচ্ছু নাই। তারফরও অনে ন কাঁদন, অনে সবর গইজ্যন, অনে ধৈর্য ধইজ্যন। এই মুহূর্তে অনে এডিল্লা কাইন্তা লাইগ্যন দে কিল্লাই? আঁই বইনরে এক্কিনি হঅন ফরিবো। ভাইয়ে কাঁদিলে বইনে কোনোদিন সইজ্য গরি ন ফারে। বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে বইন, আঁত্তে আঁর নানাজান রসুলর হতা মনত ফইজ্যে। কি অইয়্যে? হদ্দে আল্লার রসুল, আল্লার মাহবুব রসুল আঁরে বেশি সোহাগ গইত্তো। আগাগোড়া চুমা হাইতো আঁর নবী আঁরে। তে বেশি সোহাগ গইল্লে মাঝে মইধ্যে জিবরিল আমিন আইয়েরে আঁর নানাজানর সোহাগ গরেদ্দে ইন চাইতো। চাইয়েরে হদ্দে, রসুল, অনর কলিজার টুকরা হুসাইনরে এডিল্লা কিল্লা আদর গরো? আঁই বুঝিত তাজ্জুব। হদ্দে কিল্লা? হদ্দে অনর হুসাইন ইসলামরে জিন্দা গরিবার লাই শহীদ অই যাইবো। বড় গরি হঅ সুবহানাল্লাহ। হুজুর, আঁই এই জাগার মেডিয়ান নিয়াইছন, এই জাগার মেডি লইছে, যিয়ান দি অনর হুসাইন শহীদ অইবো, জাগা ইনর নাম অইয়্যে দে কারবালা। এই হতা হদ্দে জিবরিল আমিনে আইস্যিল দে, আঁর নানারে হইয়িল দে, এই শব্দ ইবা বইন, আঁই গুরা থাকতে আঁত্তে এহনো মনত ফরের, আজিয়া 61 বছর বয়সত আঁই শব্দ ইবা কিয়ত্তু ন উনি, আজিয়া নোমান বিন বশিরত্তু উনি। তইলে আঁই বুঝিত ফাইল্লাম দে, আঁই আঁর আওলাদ লইয়েরে, আঁর মকামে শাহাদত, যেডে আঁই শহীদ অইয়্যুম, আঁই এডে ফোঁছি গেইয়ি দে। বড় গরি হঅ সুবহানাল্লাহ। আঁই এডে ফোঁছি গেইয়ি, এতল্লা কাঁদিদ্দে। তে যাই হোক, অবস্থা ইন্দিরা মাইত্তু। তোঁয়ারা এক্কান তাম্বু ঠাকো। তোঁয়ারা এক্কান তাম্বু ঠাকো। তোঁয়ারারে হানা ফিনা দিত ফাইত্তাম ন। আরাম্মান অইলে গইত্তাম দি। তাম্বু ঠাকো। মাইয়াফোয়া মরতফোয়া বেগ্গুনে তাম্বু ঠাকিবাল্লাই মেডি কুরের। এদ্দুর আন্দাজ কুইজ্যে মাত্র দেকেদ্দে তাজা রক্ত বলে বলখত বলখত গরি উমিক্কা উডের। তে ফুছার লইলো, অ ভাইজান, বড় ডর লাগের, যে জমিনরে 1000 ফুট কুরিলে, 1000 ফুট কুরিলে ফানি ফা ন যায়, তেজ নাই। এডে শরীয়তর হত পাবন্দি আছিল। ইমামে হুসাইন, মাঝেদি পর্দা গরো, এডেদি মাইয়াফোয়ালে আরাম গরো, এডেদি মরতফোয়ালে আরাম গরো। আঁই আরাম গইত্তাম ন, আঁই তলোয়ারগান লইয়েরে তোঁয়ারা বেগ্গুনরে সারা রাইত ফাআরা দিয়ুম দে। বড় গরি হঅ সুবহানাল্লাহ। এত শিক্ষা লঅ। ইমাম হুসাইন তলোয়ারগান বলে ইবা জাইমুল্লাহ বাজাই দিয়ে, মইনছেন জমিনত গাড়ি দিয়ে। তাম্বুর দুয়ারত বই রই। মাইয়াফোয়া মরতফোয়া বেগ্গুন ঘুম যার। আতিক্কা ফাতেমা, সৈয়দা জয়নব বিনতে ফাতেমা, হুজুরর বইন, আইয়েরে ইমাম হুসাইনরে বেড়াই ধরি হদ্দে, ভাইজান, অনত্তে ঘুম আইস্যে না? হদ্দে না তো ভাই। আতিক্কা কি জুরানি আইস্যে দে। হদ্দে ভাইজান, আঁরার তাম্বুর ভিতরে ফজরর আজান ফরের, ফজরর আজান ফরের, এই আজান হনে দের, হার কণ্ঠ, আঁরা তো ধরি ন ফারির, বুঝি ন ফারির। অ ভাইজান, অনে কাইন্নান লাগাই দঅ, আজান হনে দের? আতিক্কা ইমাম হুসাইন আজান উনের, আর দুনো চোগর ফানি or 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 ফরের। আজানর শেষে মুনাজাত গরি হদ্দে, বইল্লে বইন, আজান দিতো আইস্যে দে আঁরার তাম্বুর ভিতরে, ইবা আঁর নানাজান সোনার মদিনার রসুল। আঁর নানাজানে আজান দিয়েরে আঁরারে চেতন গরি দেদ্দে, ফজর নমাজ কাজা ন অইবাল্লাই। আওলাদে রসুল জীবনর নমাজ কাজা ন গরে। আজিয়া 28 দিন হানা নাই, ফিনা নাই, দুর্বল অই গেইয়্যে দে। আরাম গইত্তাম যাইয়েরে ফজর নমাজ যাইলি গই। কিয়ামত ফইজ্জন্ত আওলাদে রসুল কলঙ্কিত অইবো দে। আঁর নানাজান রসুল আইয়েরে আঁরারে চেতন গরি দিয়ে দে। বড় গরি হঅ সুবহানাল্লাহ। আবাজান খেয়াল গইজ্জুন। তখন আল্লাহর মাহবুব, মাহবুবর কলিজার টুকরা হুসাইন বেক্কুনরে চেতন গরি দি, চেতন গরি দি, এলা তায়াম্মুম গরি ফেলাইল বেয়াগ্গুনে, ফানি নাই, তায়াম্মুম। তইলে হুসাইনর জবানে হইল দে, নবী কারবালার মাঠত আইস্যে। সুবহানাল্লাহ হঅ না। আইবার ক্ষমতা আছে না নাই? তে নবী যদি কারবালার মাঠত আইত ফারে, নবীর আওলাদর জিকির চলের দে, এডে নবী আইত ফারে না ন ফারে? যারা আজিয়া নবী আইয়নর ক্ষমতা নাই, হাজের নাজের অইবার ক্ষমতা নাই, এলমে গায়েব ন জানে, নবী আঁর ডইল্যা সাধারণ মানুষ, আড়ত গেইয়্যে, গাড়ত গেইয়্যে, বিয়া গইজ্যে, শাদি গইজ্যে, হই দোয়ানে দোয়ানে বই বটবটার দে, ইন কি বুখারী মুসলিম ফরি হদ্দে না? অনরাত্তে ওয়াইজ নসিহত হামাইতে, ওয়া ফ্যান ফরে, কেন ফ্যান দঅ না? অনরাত্তে ইমাম শেরে বাংলা হুজুরর মসলকর উত্তে আইবেন। ইমাম শেরে বাংলা হুজুরে এডিল্যা, এডিল্যা আত তুলাইতো। ওয়া তোঁয়ারা ওয়াবিরে মাইয়াফুয়া ন দিবা নি হঅ? তোঁয়ারা এডিল্যা দুশমনে রসুলত্তুন মাইয়াফুয়া ন আনিবা নি হঅ? ওয়া তোঁয়ারা ইনরে ইদ্দা ফিতরা ন দিবা, কোরবানির চামড়া ন দিবা, ফঁথে ঘাটে দেইলে সালাম ন দিবা। যেহেতু এগুন দুশমনে রসুল, এগুন তোঁয়ারার লই সম্পর্ক গরিবার লাই চাইবো, মাজারত যাইতে হইবো আকদ দিবার লাই, খানকাত যাইতে হইবো আকদ দিবার লাই, আকদর ফরদিন অদে অদে উল্ডি যাইবো। তোরা ইনত্তুন বাঁচি থাক। তে আঁরাত্তে যে শেরে বাংলা সাবর হতা ইয়ান বিশ্বাস নাই। এডে বইস্যি দে বউত, বেগ্গুনত্তে মহব্বত লাগে দে আইস্যি দে না। বউত জনে ওয়াবির মাইয়াফুয়া লই সংসার গরে, বুঝল? উনো, আঁই তো লুকাই হতা ন হই। কি ভুল গইজ্যি? ভুল গইজ্যি দে কি? এই কিছুদিন ফরে তাত্তে যেত্তে বাল বাইচ্চা অইবো, বউ বুইজ্যে বুইজ্যে হইবো দে, তোঁয়াত্তে ফইসা কড়ি নাই, চলতে হষ্ট অর, ফোয়া আঁর বউর বাড়িত দি ফেলো, এডে কারি সাব তোরে ভালা গরি ফরাইবো, আঁর বরত হাইবো। আস্তে গরি এতর গর্দান আলা মুলই উগ্গোয়া, ইতে আইয়েরে সনারা ফুঁইচ্ছে। এলা ইতারে মাইনষে গাইল দিলেও ইতে তেতা ঢোল অইতার, গাইল দিলেও তেতা ঢোল অইতার। আস্তে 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 ইতে চাহোনা বাড়াই, একবার গুরা গরিয়েরে, গুরা কচুর ডইল্যা টেমা টুমা বাড়াই, ওয়াবি ফারা এক্কান সৃষ্টি গরি ফেলে। ইয়া দোষ আঁরা গইজ্যি দে। ইমাম শেরে বাংলা সাবে চোগে দেইক্যে দে, হইয়ে দে তোরা ইতারার লই সম্পর্ক ন গরিস। ইতারার জানাজা ন ফরিস, ইতারা মরিলে ইন্না লিল্লাহ ন হইস। ইয়ান হনো আঁই হইদ্দে ন, হুজুরে কিতাবত্তুন কোরআন শরীফর আয়াত দি হইয়ে, আঁই হইর অনরা উনন, বড় গরি হঅ, সুবহানাল্লাহ। গলা কা ফুয়াই যার গই। ও, চাই রং চা, তো রং চা। হতা উনো। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল বড় মুনাফেক। তে উহুদর যুদ্ধত আঁর নবী 1000 সৈন্য লইয়েরে বাইর অইয়ে দে, এত্তুন 300 সৈন্য লইয়েরে আঁর নবীত্তুন জুদা অই গিয়ে গই, বরঞ্চ মুসলমানরে হামলা গরিবল্লাই চেষ্টা গইজ্যিল। কিন্তু আব্দুল্লাহ ইবনে সুলুল, অথচ তার দাড়ি আছে গালত, মাথাত টুপি আছে, নবীর কলমা ফইজ্যে, নামাজ ফরে, ঢিলা কুলুপ গরে, আবা কাবা লয়, ইয়ার ফরেও আঁর নবীর লই দুশমনি রাখে। কেনে কেনে ইতে মইজ্যে। মইজ্যে, তার ফোন অইয়ে দে ভালা ফোয়া। ফোন রসুলরে দেইত ফারে, রসুলর আশেক। তে ফোয়া ইনে মনর ভক্তি লইয়েরে আইস্যে, হদে, ইয়া রাসূলুল্লাহ, আঁর বাপ ডঁর মুনাফেক আছিল। অনরে বেশি হষ্ট দিয়ে রসুল, আঁর বাপ। কিন্তু আঁর বাপ মরি গিয়ে, আঁরা ফোয়া হিসাবে এহন কেন গইজ্যুম? অনর দরবারত আইস্যি দে, অনে এক্কেনা জানাজার নামাজসান ফইত্তেন। অনে যদি জানাজার নামাজসান রসুল ফরন, তা অনর মিক্কা চাই, এত্তর মুনাফেক আঁর বাপ, আল্লাহ ইবারে ক্ষমা গরি দিত ফারে। অনে এক্কেনা জানাজার নামাজসান ফরিবেন হুজুর। রসুল বলে, হঅ, চোর ফিন্দিয়েরে সুন্দর গরি আজি ফারি। ওই আঁর বদ্দা ফেন্ট লইয়ে, নুয়ল টুয়ল বেগ্গিন লই, হুজুর ভাই, জানাজা ফরিবো দিয়া। হদ্দুর গেইয়্যে? হযরত ওমর বলে ওমর আছিল, সাইয়েদনা ওমর। হদ্দে আল্লাহ, আঁর নবী ন জানে, ইতে হত্তর মুনাফেক। এ ফুয়া ন। আঁর নবী ন জানে না, ইতে হত বড় মুনাফেক। অবু কেনে আঁর নবী জানাজা ফইত্তো যাদ্দে? আঁই যুদি হই, ও রসুল, অনে ন যাইয়ুন, ইয়ানো বেয়াদবি অইবো। অবু আঁর খুদায়ও জানে, আঁর নবীও জানে, তোর মুনাফেকর জানাজা কেনে ফইত্তো যার? হাঁদদ্দে বলে হযরত ওমর। এনে 10-12 গেইয়্যে, আল্লাহ হদ্দে জিবরিল, দুঁর দে, ও জিবরিল, দুঁর দে, আঁর নবীরে হবি দে, এ জানাজা ফরিবেল্লা ন যাইতো। কি হবি? বিসমিল্লাহির রহমানির রহিম। ওয়ালা তুসাল্লি। ও কোরআন শরীফর আয়াত। ওয়ালা তুসাল্লি আলা আহাদিম মিনহুম মাতা আবাদা ওয়ালা তাকুম আলা কবরিহি আবাদা। রসুল, অনে জানাজা ফরিবেল্লা ন যাইয়ুন। এ মুনাফেক ন, ইতার ডইল্যা যেট্টা মুনাফেক কিয়ামত ফইয্যন্ত আইবো, গালত দাড়ি রাখিবো, মাথাত টুপি দিবো, আজান দিবো, একামত দিবো, ঢিলা কুলুপ গরিবো, কিন্তু নবীর নাম হুনিলে বদনাম গরিবো, নবীর বিরুদ্ধে গরিবো, নবীর আওলাদর বিরুদ্ধে গরিবো, আল্লাহর অলির বিরুদ্ধে গরিবো, মিলাদ কিয়াম দরুদ সালামর বিরুদ্ধে গরিবো, ফাতিহা দরুদর বিরুদ্ধে গরিবো, 4 দিনে 40-র বিরুদ্ধে গরিবো। নবীরে এডিল্যা মুনাফেকর জানাজা অনে ন ফরিবেন। ওয়ালা তুসাল্লি, শুধু নামাজ ন ফরিবেন দে ন, এডিল্যা মুনাফেকর কবরত হনোদিন জিয়ারতল্লাই ন থিয়াইবেন। ওয়ালা তাকুম আলা কবরিহি। মুনাফেকর জানাজা ফরন মানা। ওয়াহাবি মইজ্যে, উনিলে ইন্না লিল্লাহ হন মানা। জানাজাত যন মানা, মেজানত যন মানা। কিন্তু অনরা হতর কারবালার মাহফিল গইত্তে লাইগ্গুন। ফটিয়ার মাঝে আঁর মনত দিন বিশাল মাহফিল। কিন্তু অনরা ইন আমল ন গরন। ওয়াজ শেষ অইয়্যে, মিয়া জুয়াই চলো, মিয়া জুয়া হর, মিয়া জুয়া হর। গালদি মত্ত সময় গু আইবো। ধরো, তোঁয়ার ঘরত আছে, তোঁয়ার সব বইনু তার আছে। তারা এডে ওয়াবি নাই, তারা এডে ওয়াবি নাই। উনো, অনরারে আইজ্জা দলিল দি। সুন্নির বউত আলেম মারা গেইয়্যে এই করোনার সময়। ওয়াবির মুলুই মারা গেইয়্যে। কিন্তু মওতর হবরগান হনোদিন লই চাইয়ো নি? এই চঅ, এই শফি, ওয়াবি অল। যা উতরা উতরাইলু, গোডা চট্টগ্রামরে উতরাই ফেলাইলু, ঠিক না বেঠিক? মিলাদ কিয়াম করবেন না, মিলাদ কিয়াম করবেন না, এগুলি পাক্কা না, পাক্কা না, হই না না হই? মিলাদুন নবীর তবরুক খাবেন না, এগুলি শুয়োরের গোস্ত, এগুলি পাক্কা না, হই না? অতীতর হনো ওয়াবিয়ে বান্দর ন গরে। ইতে গইজ্জে দে। মরিবার সমত আল্লায় এন শাস্তি দিয়ে দে, তারে মাইত্তি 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 ছাত্র অলে, শিক্ষক অলে, পাবলিকে, মুরিদে, যেডিল্যা গরি বেইজ্জত গরি মারন ফরাইলে বেইজ্জত অইছে। ঠিক না? উস্তাদুল উলামা আল্লামা নঈমী সাহেব হুজুর, শেরে মিল্লাত মুফতি ওবায়দুল হক নঈমী সাহেব হুজুর, সারাদিন নাতি ফতি লই খেলা হার। বাসাত জোহরর নামাজ টাইমে টাইমে ফইজ্যি, খানা ফিনা খাইয়্যি, খানিক্ষণ আরাম গইজ্যি। আসরত উডি নামাজর আগে বা নামাজ ফইজ্যি বোধ হয়, ইয়ান আঁর ফুরা জানা নাই। হদ্দে, ও আহমেদ, ও ফুত, আঁই ইন্দিক্কিনি দুখ গইর, কিল্লা ইন্দিক্কিনি দুখ গইর, চলো এক্কা ডাক্তর দেখাইতাম যাই। ড্রাইভাররে হঅ গাড়িয়ান আনক, গাড়ি আজির, হুজুর আঁডিয়েরে নাইম্মি। এই সুযোগ হুজুর আসর নামাজ ফরি ফেলি। হুজুর আঁডিয়েরে নাইম্মি। আসর নামাজগান ফরি নামি গাড়িত বইস্যি। ফোয়া দুনু আছে গাড়িত। যাইতে যাইতে জামিয়ার মাডর ইন্দি গেইয়্যে, আল্লামা সুলাইমান আনসারী সাহেব হুজুর হদ্দে, হুজুর, আজিয়া অনে হড়ে যাইবেন দে? ওয়াইজত যাইতে তো আজ অইন্যে, শহরে কিল্লাই? হদ্দে নয় বা, ওয়াইজত ন, ইন্দি কিল্লা অশান্তি লাগে, এক্কা ডাক্তার দেখাইতাম যাই। ওই ধুনির ফুল ফার অইয়ো হামেদরে বেড়াই ধরি হদ্দে, ফুত, ঘরর মাইদ্দে ন হইবি, বেগ্গুনে হাঁদাহাঁদি গরিবো। ও ফুত, আঁর টাইম হাছ আইয়্যে, আঁই আর তোঁয়ারার লই থাইকতাম ন, আঁরে তোঁয়ারা আউয়াল আখেরে মাফ গরি দিয়ো। আঁর সোনার মদিনার রসুল আইস্যে, আঁই এক্কেনে সালাম দি, ও ফুত তুঁই আঁই তোঁয়ার সামনে কলমা ফরি দি, লা ইলাহা। এইল্লা আঁডি আঁডি হতা হই গেইয়ে গই দে, সারা জিন্দেগি ভর সুন্নিয়তর পক্ষে হতা হইয়্যে দে। ঠিক না বেঠিক? আশরাফিয়া মাইর খাইয়্যে না ন খায়? তে তোঁয়ারা ইনর দ্বারা আহল গরি ন ফারো না। ওয়াবি মইত্যে বেইজ্জত অইবো, ওয়াবি দুর্বল অইবো, ওয়াবি অল দুর্বল অই যাইবো, বেহোশ অই যাইবো, মইত্যে বেইজ্জত অইবো, বউ ফোয়া লাইত্তে অইবো। আগি মুতি মরিবো। আর সুন্নি যত আলেম অল আছে ইউন, বেগ্গুনে কলমা ফরি ফরি বউ ফোয়ার সামুত্তুন বিদায় লইবো। এই না আহল গরি চলিলি আর ওয়াইজ ন লাগে। আর ওয়াইজ ন লাগে। আর ইন খেয়াল রাখিবেন, আঁই কি হইতাম চাই। আল্লাহু আকবার। ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু ফজরর নামাজ আদায় গরি বেগ্গুনরে হইল দে, তোঁয়ারা আঁরে ফেলাইয়েরে মদিনা শরীফ যঅ গই। আঁই একজন থাকি কারবালার মাঠত, তোঁয়ারা যঅ গই, আইজো গানারি গানারি আছে, যে যিন্দি ফারর সুযোগ লঅ। হনিক্কা ন গেল, বেগ্গুনে কান্নাকাটি গরের, হুজুর, অনরে ফেলাই হনোদিন যাইতাম ন, অনর ভালাবাসা নবীর ভালাবাসা, অনরে ফেলাই হনোদিন যাইতাম ন, প্রয়োজনে অনর লাই আঁরা জান দি ফেলাইয়ুম দে, বড় গরি হঅ, সুবহানাল্লাহ। ফোয়া বুড়া বেগ্গুনে। আবাজি, আস্তে গরি চাইদে, হন্নু অন্ধরে দিয়ে, তাম্বু দ দ দ দ জ্বলের। তাম্বু জ্বলের। তাম্বু যেত্তে জ্বলের, তারা বেগ্গুন বারি। বেগ্গুন বারি। ওডে দিয়ে এক ব্যক্তি আইস্যে। তে আইয়েরে হদ্দে, ও হুসাইন। জি? হদ্দে, তোঁয়ারা হনো জাহান্নামি দল নি? হদ্দে, কিয়া? হদ্দে, নইলে ফজরর শঅরে গোডা দুনিয়া ঠান্ডা, তোঁয়ারার তাম্বুত কা জাহান্নামর আলামত দেহা যার। ইবা আগুন ইতে ধরাই দিয়ে দে। যিবা ইন হর, ইতে ধরাই দিয়ে দে। ইতার নাম দেখিলাম দে আব্দুল্লাহ আল হুসাইন, সিন্ধি ন, সোয়াদি। আব্দুল্লাহ আল হুসাইন আজদি। আঁই কিতাব ইবার মাঝে তার নাম ফাইলাম দে, আব্দুল্লাহ আল হুসাইন আজদি। তে হুজুররে জাহান্নামি হর। ইমাম হুসাইনে হদ্দে, খবরদার, কমবখত মালউন, তোর উঅর খোদার লানত অক, তোরা এইভাবে আওলাদে রসুলরে জাহান্নামি হবি দে? 61 বছর আগে ইয়ান আঁর রসুলর এলমর মইধ্যে আছিল। এতল্লাই নবীয়ে আঁরারে জন্নতর সার্টিফিকেট দি গেইয়্যে। কে হইয়্যে? বিসমিল্লাহির রহমানির রহিম। আঁর নূর নবী হইয়্যে দে, قال النبي صلى الله عليه وسلم: إن الحسن والحسين سيدا شباب أهل الجنة। জন্নতর সার্টিফিকেট দি গেইয়্যে, আঁরারে জন্নতর সর্দার বুলি হইয়্যে, তোরা জাহান্নামি হবি দে, ইন আঁর নূর নবী জানে, নবীর এলমর মইধ্যে আছিল। বড় গরি হঅ, সুবহানাল্লাহ। ডরাইয়্যে না? ওবা ডরাইয়্যে না? 22,000 সৈন্যরে ইমাম হুসাইনে ডরাইয়্যে না? ইতে গেইয়্যে গই। ইতে যাতে বলে হদ্দুর গেইয়্যে, ঠাস গরি ঘোড়ার ফিডের উত্তুন ফরি গেইয়্যে। ফরি এক আডু হইলজা ভাইঙ্গি। অদত্তুন আর লড়ি ন ফারে। তে ঘোড়ারে হদ্দে, ঘোড়া, আঁর হোঁরর লেগাম্মান চাই ধরিয়েরে, তুই আঁরে এক্কিনি আঁর বউ ফোয়ার হাছে ফোঁছাই দে। ঘোড়ায় বলে ইতারে লই, হোঁরাই ধরি নিয়েরে, মেলা মাইধ্যে যে তে দিয়ে অউন ধরাই দিয়্যিল, ইন এহনো অউন জ্বলের, টায়ার ধরাই দিলে যেইল্লে জ্বলে জ্বলের, এই অউনর মাঝে নিয়েরে ঠাস গরি ফেলাইয়ে তারে। ইমামে হুসাইনর জিন্দা কেরামত। এই 10 মিনিটর ভিতর অউন দিয়ে দে তে, এই আগুনত জ্বলি গিয়ে দে। আর উগ্গা আইস্যে। আইয়েরে ডাক দে, "ও হুসাইন।" হদে, "জি।" হদে, "ফোরাতর ফানি মৌজা মারেদ্দে দেহন না?" হদে, "দেখির।" "তো কেন লাগে?" হদে, "কেন লাগে ন হইয়ো। ও ভাই, কেন লাগে ন হইয়ো।" মনে গইজ্জে দে আফনজন। আঁর জিব্বা ফুয়াই গেইয়ে, ঠারা ফুয়াই গেইয়ে, ভাইরে ভাই, আঁর গুরা গুরা বাচ্চা অলে জিব্বা বাইর গরি দিয়ে, গোড়াই বাইর গরি দিয়ে, মাইয়াফুয়া অলর পেস্তানত্তুন দুধ ফুয়াই গেইয়ে, বেশাবেশি ফানির লাই হষ্ট ফাইর, ও ভাই, মনে হদ্দে ফোরাতর ফানি ডুব মারি হাইবার লাই, বড় গরি হঅ সুবহানাল্লাহ। ন মাইত্তো। হদে হুসাইন, এই ফোরাতর ফানি দানবে মানবে হাইবো, এই ফোরাতর ফানি দানবে মানবে হাইবো, এই ফোরাতর ফানি কীটপতঙ্গ হাইবো, এই ফোরাতর ফানি তুঁই এবং তোঁয়ার আওলাদর লাই, ওরে হারাম ডিক্লারেশন গইল্লাম, বড় গরি হঅ নাউজুবিল্লাহ। এজিদে শুইন্নে, কি হতা হইলে? যত ফানির ডিলার ইয়ান নিয়েরে তার হুজুরে বলে মুখ কালা গরি, দা, হইতাম ন। ইতারা একজন একজন আইয়েরে আঁরে সেতার দে, সেতার দে। আঁই ইনর প্রতিবাদ গইত্তাম ন। ইতারা 22,000 জালেম, আঁই 72 জন মজলুম। সুতরাং আঁই খামোশ থাকিলে ভালা অইবো। হুজুর বলে নিজে থাকি। তে বলে ঘোড়ারে ফিরাইয়েরে হদ্দে, গভর্নরে মদিনারে এত বড় হতা হইলাম দে, আঁর প্রতিবাদ গরি ন ফারে, আঁই উগ্গা বেডা। এন হই ঘোড়া চালাই যাইতো গই, গভর্নরে মদিনা আত তুইল্লি, اللهم اقتله عطشا ولا تغفر له। আল্লাহ রে, ইতারে তুঁই কতল গরি দঅ। আল্লাহ ইতারে কতল গরি দঅ, ফানির পিপাসা দিয়েরে। আল্লাহ ইতারে জীবনত মাফ ন গরিবা, আল্লাহ ইতারে জীবনত ক্ষমা ন গরিবা, আল্লাহ ইতারে কতল গরি দঅ। ইমাম হুসাইনর জবান আল্লায় কবুল গইজ্জে দে, তে বলে কিছুক্ষণর ভিতরে ঘোড়াত্তুন ফরিয়েরে ফানি খুঁজের, আঁরে ফানি দঅ, ফানি দঅ, ফানি দঅ। যত ফানি দে, গর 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 গরি ফানি ফরি যায়, গিলি ন ফারে, যত ফানি দে ফরি যায়। শেষ পর্যন্ত হদ্দে, তোরা আরো ফানি দেছ না? হদ্দে 10-12 ড্রাম গলাই দিলাম, ইন গেল হডে? হদ্দে এক ফোঁড়া ন যায়। আঁই মরি যাইয়ুম। কিয়া? হদ্দে ইমাম হুসাইনে আঁরে বদদোয়া গইজ্জে, নিশ্চয় আল্লায় কবুল গইজ্জে। আর নইলে আঁর এডে ফানি ন যার কা, আঁর এডেত্তুন জ্বলি ফুরি ছাই যার গই। ইমাম হুসাইনে হইয়ে দে, اللهم اقتله عطشا, আল্লাহ তারে আতশ দিয়েরে কতল গর। এই কিছুক্ষণর ভিতরে বলে, funny, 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 funny গইত্তে গইত্তে মরি গিয়ে। বড় গরি হঅ সুবহানাল্লাহ। ইন ইমাম হুসাইনর জিন্দা কেরামত ন? ও ভাই, ইন ইমাম হুসাইনর জিন্দা কেরামত ন? আহা, ইমাম হুসাইন, ফানি ডাক দিলে ফানি আইস্তো। দুনিয়ারে শিক্ষা দিয়ে দে, আওলাদে রসুল। হযরতে খাজা গরিব নওয়াজে ডাক দিয়ে দে, আনা সাগরর ফানি বেগ্গিন আইস্যে না ন আইয়্যে? গরিব নওয়াজে, যেবার আওলাদ, এই হুসাইনে ডাক দিলে সাগরর ফানি বেগ্গিন আইস্তো না ন আইস্তো? দুনিয়ারে শিক্ষা দিয়ে দে। ও দুনিয়াওয়ালা বুঝো, জালেম অলে কি ধরনর জুলুম গইজ্জে তোরা বুঝো। এবার সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা, আহা, জলিল কদর সাহাবা, কলিজার টুকরা হুসাইন, ও পিছেদি ন মাইত্তো। কদর শরীফ পড়ো সালাতু রে। ইমাম হুসাইন এবার বাদে তাম্বুর মইধ্যে থিয়াই রইয়ে, তাম্বু নাই, উইদ্দে মুইদ্দে। এজিদি অলে বলে চারিমিক্কেত্তুন তীর মারের। এজিদি অলে চারিমিক্কেত্তুন তীর মারের। মাথা দেখো। এজিদি অলে চারিমিক্কেত্তুন তীর মারের। ফাহাসা ফাহাসা গাইল দের। আতিক্কা তীর উগ্গা আইয়েরে 90 বছরর একজন বুড়ো সাহাবা, এবার এডেদি গলাইয়েরে এডেদি নিয়েলি, দ্রাম গরি ফরি মত্তর। বুড়া মানুষ, বলে ন কুলায়, লয় লয় শহীদ অই গেইয়ে, ইন্না লিল্লাহি। আর গুনে হদ্দে হুজুর, ইতারা তো এডিল্যা গরি তীর মারি তীর মারি আঁরারে মারি ফেলাইবো। আঁরা কাপুরুষর ডইল্যা গরি মরি যাইয়ুম না। হুজুর, হকর লাই যুদ্ধ গইজ্জুম। অনে অর্ডার দঅন। তারারে আঁরা বউত হইলাম, আঁরারে দেশত ফেরত দঅ, দেশত ফেরত ন দিলো। হুজুর, আঁরা খামোখা হদ্দে এজিদর আতত বাইয়াত অইবার লাই। তা আঁরা অনত্তে এজিদর আতত বাইয়াত অইতাম ন। সুতরাং আঁরা হকর উঅরে আছি, এজিদ নাফাক, এজিদ পলিত, এজিদ ভাই বইনে বিয়া জায়েজ দে, এজিদ মদ খায়, এজিদ মাগি ফাট্টি ফরিতায়, এজিদ দুশ্চরিত্রবান, এজিদ দাড়িয়া চাইন্যা, এজিদ একজন লম্পট। সুতরাং লম্পটর আতত যদি হুসাইন বাইয়াত অই যাইতো দে অয়, কিয়ামত পর্যন্ত লম্পট অলর আতর মাঝে বাইয়াত অনান, ইয়ান সুন্নতে হুসাইন বুলি হইতো। লম্পটর আতত বাইয়াত অইয়ে না? তাই ন? এত বড় মুলই অলে মাইনষরে মুরিদ গরাইবার লাই বউর আঁডে বাইয়াত অইতো হঅ। আর তোঁয়ারা বউর কাছে বাইয়াত অ। ইন হনো হতা না হতার বতা? মানে গাল যিক্কা ছুডো ইক্কা হই ফেলাইলে অইতো ন। ইনো মানুষ, এডে বইস্যে দে বেগ্গুন মানুষ, আঁরা ইয়ত বইস্যি বুলি হাবিলা অই দি। এডেও জ্ঞানী মানুষ, মাস্টার ডিগ্রি মানুষ, টাইটেল পান মানুষ এডেও আছে। আছে না নাই? তাইলে বউর আতত বাইয়াত অ, বউর আতত বাইয়াত অন ফরিবো। এডিল্যা হতাবার্তা ইন মুলইর গালত শোভা ন পায়। দুশমন রসুলর পক্ষে হইবি দে। দুশমন রসুলরে ধুলাবি দে। নিজর স্বার্থর লাই, দুই একজনরে বাইয়াত গরাইবার লাই এসব ফালতু হতা হন মজলিসত জায়েজ নাই। কির বাইয়াত অদ্দে? ফিরত্তে চাইরগান জিনিস শর্ত। এক্কান অইয়ে দে, ফিরর সিলসিলা শুদ্ধ অন ফরিবো। যিত্তুন বাইয়াত অইয়ো, ইত্তুন যাইতে যাইতে রসুল পর্যন্ত সিলসিলা শুদ্ধ আছে নি? মাঝেদি হনো ওয়াহাবি গলইয়ে না? ইয়ান হদ্দে সিলসিলা। জানি ইত্তুন এক্কান লোয়ার সিউল, ফটিয়া শহরত গেইয়ে। আঁই যদি ইন্দি কারন লাগাই দি, উন্দি ফটিয়া শহর পর্যন্ত যাইবো না ন যাইবো? আচ্ছা, মাঝেদি দুয়া প্লাস্টিকর হরা গলাই দিলে আর যাইবো না? এই ওয়াহাবি মানে প্লাস্টিকর হরা। ইউন সিনা দিয়ে রসুলর নূর আইস্তো ন। এতাল্লাই সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী, এই ওয়াহাবি অল যে তরিকত আছে, তরিকে ইন বাইয়াত অনান নিষেধ। আইয়ুন, সিলসিলা শুদ্ধ। আরেক্কান অইয়ে দে আকিদা সহি। আরেক্কান অইয়ে দে ইবা সাহেবে এলম অন ফরিবো। যে ইবা হালাল হারাম ফরক গরিত ফারে। ইয়ান হারাম, ইয়ান হালাল, ইয়ান ফরক গরিবার মতো এলম থন ফরিবো। ইবারে হদ্দে সাহেবে এলম। আর ফাসেক, ফাজের অইতো ন। ফাসেক, ফাজের হদ্দে কারা? যারা যিয়ত যায় তার লগে মিলি যায়গই। মিথ্যা হতা হয়, মিছা হতা হয় মাইনষরে। মসজিদ ন গরি মসজিদ গইজ্জে হয়, মাদ্রাসা ন গরি মাদ্রাসা গইজ্জে হয়, মাগি মাগি পাঁচ তালা ঘর বাঁধে। এইসব ডাকাইত অলর আতত বাইয়াত অনার শরীয়ত মতে কি নাই? মসজিদ মাদ্রাসা তো এহন বউত মুলই অলর দোয়ান অই গিয়ে। দোয়ান দিলে যেডিল্যা, মসজিদ মাদ্রাসা অইলে বউত মুলই অলর দোয়ান অই গিয়ে। ফোয়া নাই, ছা নাই, মাদ্রাসা দি। ফোয়া নাই, ছা নাই, মসজিদ দি। বেগ্গিন শয়তান। আর নঈমী সাব হুজুরে মাদ্রাসা খুলি 100 গরি চাইতো। ঠিক নে? এনে বউত মুলই অলে এডিল্যা মাহফিল ফালি চান্দা তুলে তো। আঁর মাদ্রাসাল্লাই টিয়া দঅ, আঁর মাদ্রাসাল্লাই দিয়ে দঅ, নিয়েরে পাঁচ তালা ঘর বাঁধের, কে ফ্ল্যাট বাসা বুকিং দের। যে সমস্ত মুলই মাঢত মাগিবো, ইতারে ফিস ন দিবে, না বলে ফিস তো মাঢর তলে ফেলি যা গই এলা। সালাতুন। ইমাম হুসাইন, সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু হদ্দে, তোঁয়ারা মাঢত কেন যাইয়ো? মাঢত যাইয়ুম দে আঁই, তোঁয়ারা রিজার্ভ থাকো, বেগ্গুনে গুজরি হাঁদুড়ি হদ্দে, হুজুর, রিজার্ভ থাকিবেন দে অনে, অনর আওলাদ অল রিজার্ভ থাকিবো। আঁরা মাঢত যাইয়ুম দে, আঁরা বেগ্গুন আগদি শহীদ অইয়ুম দে। বড় গরি হঅ সুবহানাল্লাহ। কিল্লা যাইবা দে আগদি? হদ্দে হুজুর, 22,000 এজিদি সৈন্য। ইতা ইনে মাতে হঅ। 22,000 এজিদি সৈন্য। ইন আঁরার লয় হনদিন সাম্মাসাম্মি যুদ্ধ গইত্তো ন। দুরুত্তুন দুরুত্তুন তীর মারিবো, নেজা মারিবো, বল্লম মারিবো। সুতরাং তীর মাইত্তে মাইত্তে আঁরার শরীল ইয়ান জালি জালি গরি ফেলিবো। রক্ত বেগ্গিন জমিনত ফরি গেলে এই শরীলত যদি ফুরানি সৃষ্টি অয়, আর হনো দাবাই নাই, ওষুধ নাই, একমাত্র অনে হুসাইনর এই নুরানি চেহারা মোবারকখান চাইয়েরে শান্তি ফাইয়ুম দে। বড় গরি হঅ সুবহানাল্লাহ। অনে হুসাইন ন, অনে শেকেলে মুস্তফা, অনে আঁর নবীরে হাডি ছিঁড়ি দুনিয়াত আইস্যো দে। অনরে দেখন মানি রসুলরে দেখন, বড় গরি হঅ সুবহানাল্লাহ। ইন মুহিব্বানে আওলাদ রসুল। ইন মক্কা শরীফত্তুন আইস্যে দে বেগ্গুন। শেষ প্রান্তে একজন একজন যার, হুজুরে হদ্দে যঅ। যার ময়দানত এজিদি 18,000 সৈন্য, 4,000 ফোরাতর ফারত। এজিদি সৈন্যর ভিতরে গলই, ডানে বামে, ডানে বামে, বলইতে, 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 বলইতে। তীর হার, নেজা হার, বল্লম হার। এক একজনে বলে 30 জন, 35 জন এজিদি সৈন্যরে জাহান্নামর ফানি হাবাই ফেলাইয়ে। বিলাখের শহীদ অইয়ে। হেরি, এডিল্লা শহীদ অতে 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 50 জনর মতো শহীদ অইয়ে। মুহিব্বানে আলে বাইত রসুল। বড় গরি হঅ সুবহানাল্লাহ। এবেলা হন যাইবো মাঢত? হন যাইবো? এন হইতে বলে আত্তান তুলি দি ডাক দিয়ে দে। ইবা হদ্দে আঁই যাইয়ুম দে মাঢত। অবুক ইবা হন? হদ্দে ইবা অইলদে মুহাম্মদ বিন জাইনব, অর্থাৎ ইমাম হুসাইনর আফন ভাগিনা, বইন ফুত। ইবা যেত্তে এনে যাইবো বুলি আত টাইন্যে, সাইডে মা বলে ফিছেদি আছিল, বেড়াই ধরি হোয়ালত চুম দি দি হদ্দে, অ ফুত, তোঁয়ারে গর্ভধারণ গইজ্জি দে সার্থক অইয়ে। অ ফুত, আঁই তোঁয়ারে অঙ্গ ছোঁয়াই ছোঁয়াই হাবাই দে সার্থক অইয়ে। হইলজার টুরা ফুল্লে ফুত, তুই যদি, তইলে আল্লার ফেরেস্তা অলে আঁরে শহীদর মা হিসাবে লেখি ফেলাইবো। হালিয়া কিয়ামতর মাঢত আঁর হইলজার টুরা মা ফাতেমারে হইয়ুম দে, মা, কারবালার মাঢত অনে শহীদর মা বনিবার আগে আগে অনর মাইয়াফুয়া তো শহীদর মা বনি গেলাম। গেইয়ে গই। এবং ময়দানত যাইবল্লা ডাক দিয়ে। এজিদি অল, ফজর লয় যিনে যুদ্ধ গইজ্জিল, ইনর ফরিচয় হদ্দুর জানে হই ন ফাইজ্জুম, ইন বেগ্গুন মুহিব্বানে আলে বাইত রসুল। আর আঁই অইলাম দে ডাইরেক্ট আওলাদে রসুল। আঁই ডাইরেক্ট আওলাদে রসুল। এবেলা হন আবি আঁই? আঁই মুহাম্মদ বিন জাইনব, আঁই আওলাদে রসুল। আওলাদে রসুলর ফরিচয় দিয়ে দে। এই দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা, এইনত্তু হনো নবীর আওলাদ হইলে শরম আইবো না চাইয়ে দে। নবীর আওলাদ ফরিচয় দিয়ে দে, দাড়িওয়ালা অলে ন শরমায়। এই এজিদর দোসর অলে আইজ্জা কিল্লাই আওলাদে রসুলরে শরমাইবো হঅ? কিন্তু এজিদর দোসর বেগ্গুন, ওয়াবি অল, মওদুদি অল। কিল্লাই শরমাইবো? এতে ডাইরেক্ট আওলাদে রসুলরে ন শরমায়। আইজ্জা কিল্লাই শরমাইতো? আঁরারা ইতারারে মুসলমান মনে গরি বিয়া শাদি গরর, ইতারাল্লা হালুয়া গরর। নাউজুবিল্লাহ মিন জালিক। হষ্ট ফাইবে জীবনত, বেশি হষ্ট ফাইবে। الصحبة متعسرة। আতরর ভাণ্ড তুন ন কিনিলে, আতরওয়ালার ফিছদি আঁড়িলে খুশবু ফাআ যায়, ঠিক না বেঠিক? আর গুর টাঙ্কি খুলিলে, চিবি ধরি খুল ফাইতে ন। ইনর ডাগদি ফাগদি তো ন যাইবি। আত্মীয় স্বজন ন গরিবি ইনর লয়। ইন আঁই হইদ্দে। আঁরে বউত হয়। আঁই যিন হই, ইন ইতারা এক ক্যাসেট গরি গরি ছাইজ্জে। আঁই তো মাঠত ন হই। ফোন গইল্লে তো হই দেরি। আঁই হই দে আঁইও ফরেন ডিগ্রি আনি। তোরারে ছেঁচন ইয়ান এবাদত, এবাদত। দুশমনে রসুলরে ছেঁচি দঅন, ইয়ান এবাদত। ইয়ান মনে রাখিবে। দুশমনে রসুলরে ছেঁচন ইয়ান এবাদত। সালাতুন ইয়া। এবার হন যাইবো, এবার হন যাইবো মাঠত? এবার শহীদ অই গেল ইমামে মুহাম্মদ। 55 জনের মতো, 55 জনের মতো কতল গরি দিয়ে এজিদি সৈন্যরে। বিলাখের ইমামে মুহাম্মদ শহীদ অই গেল। ইন্না লিল্লাহি। এবার হন যাইবো? আতিক্কা টাইন্নি। এই আত এনগরি টাইন্নি দি চঅ। কিছুক্ষণ বাদে অনরা আত টানিবেন। এই ময়দানত এন আত টাইন্নি। আত টানি হদে, আঁই যাইয়ুম দে। ওমা তুই হন? এ চাই দিবে হযরতে সৈয়দনা কাসেম বিন হাসান, হযরতে সৈয়দনা কাসেম বিন হাসান, ইমামে হাসানর বেটা কাসেম, এবারে বেড়াই ধইল্লি হাঁদিলু, অনেকক্ষণ কান্নাকাটি গরনর ফরে, চাচা যান, আঁরে বিদায় দঅ, হইলজার টুরা বাফে হইয়ে দে, অনল্লাই জান দি ফেলাইবাল্লাই, বড় গরি হঅ, সুবহানাল্লাহ। চাচাল্লাই জান দি ফেলাইবাল্লাই, আঁর বাফে হইয়ে, আঁরে বিদায় দঅ। সাজাই ফারাই দিয়ে। ময়দানত যাইয়েরে এমন যুদ্ধ গইজ্জিল দে, কিতাবত লেখের দে, 60 জনর মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই দিয়েরে, বিলাখের ইমামে কাসেম শহীদ অই গিয়ে। ইন্না লিল্লাহি। এলা শাহের বানু, বিবি শাহের বানু, ইমাম হুসাইনর বিবি রুবাব, দোনোজনে বলে আলী আসগর 6 মাসর দুধর বাচ্চারে লইয়েরে আইস্যি, হুজুর, হুজুর, অনে এই এজিদি সৈন্যরে আঁর ফোয়াউয়া এডিল্লা গরি লইয়েরে দেখো, অনে বউত লাম্বা, ইমাম হুসাইন বলে বউত লাম্বা, অনে হঅ, এই এজিদি অল, আঁর এই গুরা ফোয়াউয়ারে দুই ফোঁটা ফানি দে। আঁর ফোয়াউয়া দুই ফোঁটা ফানি খাইয়েরে যদি বাঁচি থাকে, তোরার বিরুদ্ধে তলোয়ার ধরিত ফাইত্তো ন। এডিল্লা গরি অনে এক্কেনে হঅ। এডিল্লা গরি হঅ। আঁর ফোয়াউয়া চোখ কাড়ি ফেলাইয়ে। সিনাআন এক্কেনে এক্কেনে লরের। আর ঠেং ন লরের। হুজুর, অনে এক্কেনে হঅ। বিবি অলে যেত্তে বেশি কাইন্দে, ইমাম হুসাইন বলে আস্তে গরি ফোয়াউয়া আলগ গইজ্জে। এজিদি অলর হাছে ইত্তেরে ফানি খুঁজিবো। এন টাইমত হযরতে আব্বাস বিন আকিল, সৈয়দনা আব্বাস বিন আকিল, মুসলিম ইবনে আকিলর ছোড ভাই হদ্দে, আকারে ফানি ন খুঁইজ্জো, এই দুশমনে রসুল, এই কওমি অল, এই খারেজি অল, ওয়াহাবি অল, এই বেগ্গুন দুশমনে রসুল, ইতারা অনরে হনোদিন ফানি দিতো ন, ফানির বদলে তীর মারিবো দে, অনে হনোদিন ফানি ন খুঁজিবেন। হুজুর, অনে ফানি ন খুঁইজ্জুন, আঁরে ট্রেনিং দঅ, আল্লার রসুলে অনরে 1000 ডইল্লা ট্রেনিং দিয়ে, এত্তুন এক্কান ট্রেনিং দঅ। আঁই 4000 সৈন্যর মাঝদি যাইয়েরে, ফোরাতর ফানি আনিয়েরে, আঁই হযরতে আলী আসগররে খাবাইয়ুম, বড় গরি হঅ, সুবহানাল্লাহ। চাচতো ভাই, কি ভালোবাসা। কেনগরি কেনগরি যাইবো শিখাই দিয়ে, সা গরি গিয়ে। 4000 সৈন্যর মাঝদি ঘোড়ায় লাইত্তা দিয়েরে মারি ফেলিয়ে দুই চাইরটা। ফোরাতর ফানি লই এনে খাইতো চার। আবার হইলে, "আরে, আঁই তো ফানি খাইতাম ন আই। আঁই তো ফানি খাবাইতাম আইস্যি দে আলী আসগররে। অবু, আঁই যাইবার আগে আগে যদি আলী আসগর মারা যায়, আঁই খালি রসুলর চেহারা কেনে দেখাইয়ুম?" এন হইয়েরে ফানি ন খাইয়েরে, ফানি লইয়েরে যে সমত আই যার গই, ঠেকাও, ঠেকাও, আব্বাসরে ঠেকাও। আব্বাসে যদি ফানি লই যাইত ফারে, এই ফানি শুধু আলী আসগরে খাইবো দে ন, এই ফানি ইমাম হুসাইনে খাইবো। ওরে তোঁয়ারা জানি রাখো, ইমাম হুসাইনে যদি ফানি খাইত ফারে, তইলে 22,000 সৈন্য বেগ্গুন উগ্গুয়া হুসাইনর তলোয়ার লই ফেলাইবো, বড় গরি হঅ সুবহানাল্লাহ। দেখো, মাইজ্জে দেখো, ডান হাত ফরি গিয়ে, মশক বাম হাতে ধইজ্জে, বাম হাত বারে খুব মাইজ্জে দে আব্বাসরে, ফরি গিয়ে গই, দাঁতে খড়াই ধইজ্যে। ফিডর উদ্দি বলে এন উগ্গা হোম মাইজ্যে দে, দুই টুকরা অইয়েরে ফরি গেইয়ে গই। ইমাম হুসাইনর সামনে গেইয়ে গই এত্তে 20 হাত দূর আছে। তই ডাকি ডাকি হদ্দে, হুসাইন, ও হুসাইন, আঁই তো ফানি লই আইস্যি, কিন্তু আলী আসগররে তো হাবাই ন ফাইল্লাম। অনে আইয়ো, অনে ফানি লই যও ইয়ত্তুন। আঁই চোগে চাই থাইক্কুম। আঁই টুকরা অই গেইয়ে বড় হতা ন। আঁই চোগে চাই থাইক্কুম। আঁর আলী আসগরে ফানি হাইলে, তই আঁই চোখ কাইট্টুম দে। বড় গরি হঅ, সুবহানাল্লাহ। শহীদ অল they জিন্দে। হাডি ফেলানর ফরে হতা হইত্তারে। ইয়ানর দলিল ইয়ান। ইয়ানর দলিল ইয়ান। হাডি ফেলানর ফরে হতা হইত্তারে দে ইয়ানর দলিল ইয়ান। আইয়ো কি হইতাম চাই? সৈয়দনা হুসাইন রাদিয়াল্লাহু তাআলা বলে এডিল্লা গরি ফুতরে লইয়েরে আইস্যি। আতত তলোয়ার আছে। আইরে, হারমালা বিন শিশ ইবা হদ্দে, হুসাইনর ফোয়ারে এহন ফানি হাবাই ফেলাইবো। তারফর হুসাইনে হাইবো। এন উগ্গা তীর মাইজ্যে দে, এক্কো তীরে আলী আসগর ইমাম হুসাইনর হোলত, এডে দি তীর গলইয়ে, এডে দি তীর বাইর অইয়েরে, অর অর রক্ত ফরের, এক্কো টানে হইলজার টুরা বাপ ইমাম হুসাইনর হোলর মইধ্যে বলে শহীদ অই গেইয়ে গই। ইন্না লিল্লাহি। রক্ত or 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 ফরের। ইমাম হুসাইন রক্ত আতত লইয়ে, এডিল্লা গরি আতত লই হানি হানি হদ্দে, হোদা, তুই লামকান তা বেগ্গিন দেহর, এডিল্লা ফরীক্ষা হনো নবীত্তুন লইয়ুম না। আল্লাহ রে, তুই হনো নবীত্তুন তো এডিল্লা ফরীক্ষা ন লস। আল্লাহ, ফরীক্ষা আঁত্তুন লদ্দে। তুই দেহর দে আঁর সাম্মদি শহীদর লাশ, আঁর ফিছদিও শহীদর লাশ, আঁর ডানদিও শহীদর লাশ, আঁর বামদিও শহীদর লাশ, আঁর হোলর ভুতুর 6 মাসর দুধর বাচ্চা আলী আসগরর লাশ। আল্লাহ, আল্লাহ, আঁর ফুতর রক্ত চা, আঁই তোরে সাক্ষী গরির। আল্লাহুম্মা ইন্নী উশহিদুকা আলা হাউলাইল কওম। আল্লাহ, এই কওম ইয়ন, এইউনে আঁর ফুতরর কি জুলুম গইজ্যে, আল্লাহ, তোরে রক্ত বেগ্গিন সাক্ষী গরির। এন হই বলে রক্ত উমিক্কা মেলা দি ইমাম হুসাইনে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ, আল্লাহ, আজিয়া আঁরার সপরিবার শহীদ অই যার। আল্লাহ, আঁর ফুত শহীদ অই গেইয়ে। আঁই তোত্তুন বেহেস্ত তোয়াইতাম। আল্লাহ, আঁই তোত্তুন বেহেস্ত ন তোয়াই। আল্লাহ রে, আঁই তোত্তুন দৌলত ন তোয়াই। আঁই তোত্তুন দুনিয়া ন তোয়াই। আঁই এক্কান জিনিস তোয়াইয়ুম আল্লাহ। এই ময়দানত আঁর হইলজার টুরা আলী আসগরর হোলত লইয়েরে তোরে হইদ্দে, এই ফটিয়া সনেরা হাজার মানুষ নিঝাম নিস্তব্ধ অইয়েরে, শান্তিভাবে বইয়েরে, আঁর আওলাদ অলর হতা উনি, দুনো চোগত্তুন ফানি top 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 ফইজ্যে দে। আল্লাহ রে, 12 দিন ফইয্যন্ত, 10 দিন ফইয্যন্ত আওলাদ রসুল মাহফিল গরি, আওলাদ রসুল কি নিয়ামত মাইনষরে বুঝাইয়ে দে, আওলাদ রসুলর কি দুনিয়া আখেরাতর কি নিয়ামত ইয়ান মাইনষরে বুঝাইয়ে দে, বুঝিবাল্লা আইস্যে দে। এডিল্লা নিরীহ, সিধা শান্ত মানুষ, আল্লাহ, আশিকে রসুল, এগুনরে আঁর ফুতর এক ফুটা রক্তর বদৌলতে হাজার হাজার সুন্নি জনতা, আল্লাহ, তুই বেহেস্ত দিবি নি হঅ। ইমাম হুসাইনে হানি হানি হইদ্দে, আঁর ফোয়ার এক ফুটা রক্তর বদৌলতে হাজার হাজার সুন্নি জনতা ইন বেহেস্ত দিবি নি হঅ। তে ইউন বেহেস্তি, ওয়া, অনরা বেহেস্তি, এই চঅ, আঁই কিতাবত ফাতা ভাঙ্গি রাক্কি, অনরা যে বেহেস্তি, ইয়ান হদ্দে, এডে, আলা ওয়া মান মাতা আলা হুব্বে মুহাম্মাদিন ওয়া আলে মুহাম্মাদিন। নবীর মহব্বত, নবীর ফরিবারর মহব্বত। ইয়াজিফু ইলাল জান্নাহ। অনরা বেহেস্তত লই যাইবো। হদ্দে কামা তুজিফুল আরুস। বেহেস্তত হডিল্লা শান্তি থাইবা, যেডিল্লা নতুন স্বামী স্ত্রী ফইল্লা রাতিয়া আনন্দমুখর অবস্থার সময় হাডায়, এডিল্লা শান্তি ফাইবা বেহেস্তত। বড় গরি হঅ সুবহানাল্লাহ। লে বাইতিন জাওজিহা ফুতিহা লাহু ফি কবরিহি। কবরর মইধ্যে তোঁয়ারে শোয়াই দেওয়ানর ফরে দরজা খুলি দিবো, বাবানে। কবরত্তুন দুইয়ান দরজা খুলিয়েরে ইলাল জান্নাহ, বেহেস্তল্লা দুইয়ান দরজা গরি দিবো, বেহেস্তল্লা দুইয়ান দরজা গরি দিবো। জাআলাল্লাহু কবরাহু মাজারান মালাইকাতি রহমাতিন। তহন ওই তুঁই সুন্নির কবর ইবারে ফেরেশতা অলর মাজার গরি দি, চতুর্দিন 24 ঘন্টা সুন্নির কবররে ফেরেশতা অলে জিয়ারত গরন থাকে বলে, বড় গরি হঅ সুবহানাল্লাহ। তই অনে যে নবীরে ভালাবাসন, নবীর আওলাদরে ভালাবাসন, ইয়ানর দলিল কি? যেন আঁই হই এহন। এই ভালাবাসা ইয়ান কেনগরি? সৈয়দনা ওসমান, ইবা আল্লার রসুলত্তুন ভালাবাসিরে দুইবার ধরে বেহেস্ত খরিদ গরি। দৌলত অলা অলে বেহেস্ত কিনিত্তারে দৌলত দিয়েরে। ধন দৌলত থাকিলে বেহেস্ত কিনি ফেলাইত্তারে। যেন অনরার ভিতরে বহু মানুষ এডে আছে। বউত ভাই আছে দে, 12 বছর অইয়ে, 14 বছর অইয়ে, 15 বছর অইয়ে, উগ্গা ফুজ্জি নাই। যদি হঅ, অ খোদা, খোদা রে, বউত ডাক্তরর হাছে গেলাম, হালি হরমোনর চিকিৎসা দে, চর্বি অইয়ে বুলি হয়। আঁত্তে হরমোন অইয়ে, বউত্তু চর্বি অইয়ে। এডিল্লে হয় আজ 15 বছর গেল, উগ্গা ফুজ্জি চেহারা ন দেইলাম। আল্লাহ, ডাক্তর অলর ডাক্তরি শেষ। আঁর ইমাম হুসাইনর ডাক্তরিত্তুন শুরু, অলি আল্লাহ অলর ডাক্তরিত্তুন শুরু। আল্লাহ, তুই এক্কান জানর বদলে জান দিবি নি হঅ, আলী আসগরর উসিলায় আঁর ঘরত উগ্গা নুরানি সন্তান দিবি নি হঅ। আল্লাহ রে, আঁই এক্কান জানর বদলে জান দিয়ুম। এডিল্লে গরি আওলাদে রসুলর প্রেমত যারা মান্নত গইজ্জে, জানর বদলে জান, আল্লাহ বলে ইতারে 12 মাস লাইবো দে মাহফিলতে, 10 মাসর ভুতর, হোলর ভুতর নেককার ফোয়া দি ফেলাইয়ে, বড় গরি হঅ সুবহানাল্লাহ। এক্কান বড় মামলা বাইজ্জে, পাঁচকানি জমিন অনর বউত দিন্নে। ফইসাওয়ালায় ঘুরাইতে ঘুরাইতে জজ কোর্টত, হাই কোর্টত ঘুরর। অনে হইবে দে খোদা, আঁত্তে জজ court high court বেড়াইবার ক্ষমতা নাই। তুই হাকিমর কলম মুচড়িয়েরে, আঁর বউত দিনর সম্পত্তি না আঁর ফক্কে রায় গরি দে, যেহেতু আঁর হক। আল্লাহ, আঁই যদি এই পাঁচকানি সম্পত্তি ফেরত ফাই, মামলার মধ্যে আঁর এই সনারা 10 দিন ব্যাপী হুজুরর আওলাদর মাহফিলে দে, এডে আঁই উগ্গা গরু দিয়ুম, এডে আঁই উগ্গা মইষ দিয়ুম, জানর বদলে জান দিয়ুম, বড় গরি হঅ সুবহানাল্লাহ। এক্কান ক্যান্সার বেরাম, ক্যান্সার, ছোটখাটো বেরাম ন, ক্যান্সার। ক্যান্সার বেরাম শেফা অইবাল্লাই আঁর হইলজা টুরা মাত্তে, আঁই ভারত নিত ফাইত্তাম ন, বড় রাষ্ট্র নিত ফাইত্তাম ন, আল্লাহ, আঁই উগ্গা গরু দিয়ুম। আঁর মার বেরাম্মান শেফা গরি দে। খোদার কসম, যদি শেফা ন অয়, অনে ন দিয়ো। এই রসুলর আওলাদর প্রেমত যারা যিয়ান দিয়ে, ইয়ান অদে অদে, লয় লয় ফলে কিয়া, ফোয়ার আতত কেলা দিলে বুড়ার মন ফায়, নবীর আওলাদর উরুস গইল্লে নবীয়ে খুশি, আল্লাহ খুশি, বড় গরি হঅ সুবহানাল্লাহ।